하셨어요? 머리카락이 좀 있던데. 아니 못했어. 아니면 다음 주에 제가 미용. 근데 응. 내가 그거를 생각을 해봤어요. 근데 내가 뭐 머리를 자를 때마다 항상 샤워하기 전에 샤워하기 전에 왜냐면 머리카락을 이렇게 하고 누워서 자를 수가 없고 휠체어에 앉아서 휠체어가 아니라 참 목욕 샤워 체어에 앉아서 하거든요. 근데 머리카락이 너무 많이 떨어지고 그쵸, 맞아요. 어차피 샤워를 해야 되니까 항상 샤워하기 전에 머리를 잘라서 일이 좀 그러니까 좀 복잡하죠. 그렇네요. 네, 그러면 집사님이 자르시긴 좀 힘들 것 같아. 왜냐하면 이제 시간이 늦은 시간에 샤워를 하셔서. 아니 그게 아니라 샤워하러 가기 전에 제가 이제 옷을 다 벗고 리프트로 들어 올려서 체어에 앉는 건 아시죠? 그렇게 앉은 상태에서 이제 그 헤어 자를 때는 그 가운 덮고 물론 머리를 자르긴 하는데 그 상태에서 그대로 또 욕실로 들어가거든요. 욕실로? 네. 다 자르지 않고? 자르고? 다 자른 다음에. 네. 네. 근데 이제 옷을 벗고 있어야 돼. 불편하실 수 있으시겠네요. 우선 마음에 괜찮으시면 얘기해 주시고. 네네. 저는 지난주에 그 셋 다 머리를 깎았기 때문에. 그러셨구나. 네, 그래서 또. 근데 네. 문제가 지금 이제 아이들이나 남편 집사님 머리에 헤어컷은 정상적인 상태라서 집사님이 자르기 쉬우실지 모르겠는데 저는 마스크를 끼고 계시고. 마스크를 못 벗잖아요. 네네. 그러니까 여기 조심히 자르면 되죠. 있는 상태로 잘라야 돼서 네네. 좀 많이 힘드실 것 같아요. 제가 지난번에도 말씀드렸다시피 우선은 저는 미용 가위를 쓰지 않고 애기 가위를 씁니다. 네, 그리고 날카롭지 않게. 그리고 이제 집사님은 화요일날 오시잖아요. 네네. 근데 이제 남편이 저를 샤워 시켜주는데 도움이 필요해서 한 사람이 더 있어야 되는데 이제 그 역할을 소피 언니가 항상 해줬었는데 샤워를 월요일날 항상 했던 이유가 네. 언니가 월요일날 어플에서 그래서 월요일날 항상 했던 거예요. 네네네. 그래서 머리만 잘라주시는 거면 뭐 상관이 없는데 머리를 한번 자르면 이제 샤워하고